비파가 열리기 시작했어요 비파가 열렸어요 비파가 열리기 시작했네요 올해는 사과가 사과꽃이 잘 안피었네요 올리브도 많이 크네요 비파가 열리기 시작했어요 화분에서 소나무가 이것도 한참 자르면 이발시켜야되요 장미꽃이 머물렀어요 장미꽃이 머물렀어요 통장 . . . . 여기 안쪽에도 단벵이가 폈어요 아이고 세상에 어 이게 매실이 매실이 이렇게 매실 보이죠? 매실이 열렸어요 매실이 조롱조롱 열렸대 매실이 조롱조롱 열렸어요 매실이 열렸어요 매실이 열렸어요 매실 보이죠? 매실이 열렸어요 매실이 열렸어요 아이고 이제 화처도 나오고 꽃이 피고 과일을 열 거예요 맥주야 매실이 열렸어요 일이 또다니